ជម្រាបសួរបងប្អូនជួនរំជាតិជាទីគោរពនិងមេត្រីរាប់អានវិជុបដិវត្តកាឈូកមកជួបលោកអ្នកស្ដាប់ជាថ្មីម្ដងទៀតនាថ្ងៃពុធទី1ខែវិច្ឆិកាឆ្នាំ2017ត្រូវនឹងថ្ងៃ13កើតខែកដិកពុទ្ធសករាជ2005រយហកសមួយដោយសូមបន្តលើកយករឿងទេសនាអាលាវតនសភាពកាមកជួនជាទីកំសាន្តនិងពិចារណា សូមជួនរឿងទេសនាអាលាវសូមចែងថ្លែងសេចក្តីជួនរឿងថ្មីថ្មីសម័យនេះសម័យពួកចៅវាជន់ជីវាប្រើតម្រេះបោចបេះខ្មែរជារឿងល្បើកលើកនៅស្មារតីជួនទាំងប្រុសស្រីជួយកូនកែសោយយំតិទៀនព្រៀនបងវ៉ែមេត្តាគិតគ្នានយោបាយជាតិ ឥឡូវសូមលើកម្រាមប្រណមអញ្ជលីភគុំសូមអស់ញាតិមេត្តាខន្តីពាក្យក្រោធក្រៀតពាក្យណារវិតឃ្លាតសច្ចៈរឿងទី1រឿងខ្មែរចង់បានឆ្កែឲ្យធ្វើស្ដេចបន្ទាប់ពីបានដំណឹងថាស្ដេចនគរភិរិយនសីឡាយហោសលេខាលើច្បាប់4ដែលធ្វើឲ្យនាយករដ្ឋមន្ត្រីផ្នែកទូលអាចរំលាយគណៈបកប្រឆាំងបានបរិសសម្ញម្នាក់ បង្ហាញរូបគាត់តាមអន្តរបណ្ដាញFacebookឲ្យឃើញខ្លួនគាត់លើកកូនឆ្កែមួយទូលដាក់លើក្បាលគាត់ដោយសរសេរដាក់ចំណងជើងថាបើគ្មានបក្សសង្គ្រោះជាតិទេនោះគាត់សុកចិត្តគោរពឆ្កែធ្វើជាស្ដេចអញអីក៏ដល់ម្លេះអីក៏ដល់ឋានៈនេះមកពីបរិសនេះគាត់ធ្លាប់រស់ក្រោមល្អងធូលីព្រះបាទស្ដេចហើយជឿថា ស្ដេចមិនអាចកំទេចសិទ្ធិព្រះអង្គឯងដែលមានចែងក្នុងរដ្ឋធម្មនុញ្ញព្រមគង់នៅក្រោមល្អងធូលីបាទនៃនាយករដ្ឋមន្ត្រីផ្នែកទូលវិញតែដឹងការបង្ហាញរូបគាត់ដោយមានដាក់ឆ្កែនៅពីលើក្បាលគាត់គាត់ចង់ប្រាប់ថាគាត់ជាអ្នកគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិយ៉ាងកັບមុខចង់ឲ្យគណៈបកនេះនៅមានជីវិតនយោបាយដដែលហើយឲ្យគណៈបកសង្គ្រោះជាតិរលាយមែនគឺបើគ្មានបកសង្គ្រោះជាតិទេនោះ គាត់លែងទុកស្ដេចផែនដីថាជាស្ដេចរបស់គាត់ទៀតហើយគាត់សុខចិត្តគោរពឆ្កែឲ្យធ្វើជាស្ដេចវិញប្រសើរជាងនេះជាការប្រមាថប្រជាស្ដារស្ដេចយ៉ាងចំហទោះដោយចេតនាឬដោយអចេតនាក្តីប៉ុន្តែគេមិនត្រូវដាក់ទោសគាត់ទេព្រោះគាត់ធ្លាប់ជឿថាស្ដេចផែនដីដែលជាទីសក្ការៈរបស់គាត់ជាវិរៈជនកំពូលនៃប្រទេសរបស់គាត់ គ្មានជំនាញអាចរំលោភសិទ្ធិព្រះអង្គបានទេចុះបើព្រះអង្គដាក់ប្រកាយនៅក្រុមបានទានាយកផ្នែកធូលទៅហើយមិនអោយគាត់លើកទូឆ្កែធ្វើជាស្ដេចវិញម្ល៉េះកើតម្យ៉ាងទៀតគាត់ស្រឡាញ់បកសង្គ្រោះជាតិពេកទើបគាត់មិនចង់បែកព្រោះគាត់មើលមិនយល់ថាបកនេះជាបកឆ្កែចែកនំគ្នាស៊ីដូចក្រែជាមួយបកទេវតាលើកជើងរបស់នាយកផ្នែកធូលដែលនៅអង្គៀមអំណាចដោយសុខចិត្តធ្វើជាឆ្កែបំរើប្រទេស ដែលនៅអង្គៀមអំណាចដោយសុខចិត្តធ្វើជាឆ្កែបំរើអន្អែមគឺគាត់មើលមិនយល់ថាបកសង្គ្រោះជាតិជាបកសង្គ្រោះចៅអន្អែមនោះឯណាហើយដោយសារតែនាយកផ្នែកទូលជាឆ្កែបំរើចៅអន្អែមគាត់ជាអ្នកគ្រប់គ្រងស្រុកដោយផ្ទាល់ទើបបុរសយើងមិនឃើញថាចៅអន្អែមវាជាអ្នកគ្រប់គ្រងស្រុកគាត់ដោយប្រយោលឡើយឥឡូវឆ្ងល់ណាស់ ថាហេតុម្តេចបានជាប្រជានុរាស្ត្រដែលមានផ្នែកពីរមើលអ្វីក៏ឃើញច្បាស់នេះដែរនគរពារាណសីនេះមានចរិតជាមនុស្សខ្វាក់ទាំងសងខាងអន់ជាងនាយកផ្នែកម្ខាងម្ល៉េះរឿងទី2ជារឿងស្ដេចអាស៊ីមីឡេកាលសម័យលោកសេនាប្រមុខលន់នុលគេឃើញមានទាហានពេញលក្ខណៈស៊ីប្រាក់ខែដល់យកជីវិតដូរបាយដើម្បីការពារមាតុភូមិកម្ពុជាមាន ទាហានមកភ័យបួនម៉ោងដែលគេកាន់វឹកហាត់តែមកភ័យបួនម៉ោងរួចបញ្ចូលទៅសមរភូមិទល់នឹងពួកយាកុងស្ងៀនទៀនហើយក៏មានពួកទាហានអាស៊ីមីឡេដែលជាមន្ត្រីស៊ីវិលដែលគេកាន់អូស្ទ្រាលីយ៉ាជាទាហានសម្រាប់ការពារក្រុងនានានៅពេលនោះដែរប៉ុន្តែកាលសម័យរាជានិយមនៃស្ដេចនរោត្តមសីហនុមានស្ដេចជារាជវង្សជាច្រើន ព្រមទាំងពួកមេនំមេនាងខណាប់វាំងផងដែរលុះក្រោយពីការផ្លាស់របបរាជានិយមមកជារបបសាធារណរដ្ឋ
ពពួកខ្សែវងស្ដេចមួយចំនួនបានរៀបការជាមួយប្រជាជនសាមញ្ញខ្លះក្លាយជាប្តីគេខ្លះជាប្រពន្ធគេពូម៉ាក់បានរៀបការជាមួយអ្នកម្នាក់ជាប្តីប្រពន្ធគ្នាបានប្រាំឆ្នាំមានមិត្តភក្តិរបស់បានច្រើនជួនកាលគាត់អញ្ជើញមិត្តភក្តិមកលេងផ្ទះគាត់ជួនកាលក៏អញ្ជើញទៅលេងផ្ទះរបស់គេថ្ងៃមួយ ពូម៉ាងដែលជាមិត្តជិតស្និទ្ធនឹងគាត់បានអញ្ជើញគាត់ទៅហូបបាយជាភ្ញៀវថ្ងៃនោះគាត់មិនបាននាំអ្នកម្នាងមកជាមួយទេព្រោះអ្នកម្នាងជាប់ធុរៈពេលដែលពូម៉ាងម្ចាស់ផ្ទះសួរថាឯណាមិនឃើញអ្នកម្នាងគាត់ឆ្លើយថាចាស់អ្នកម្នាងជាប់ធុរៈមិនបានមកទេពូម៉ាងភ្ញាក់ក្រញាងនឹងចម្លើយថាចាស់មួយម៉ាត់នេះគាត់គិតថា ហេតុតិគេមានប្រពន្ធស្ដេចណោះឥឡូវគេខ្លាយខ្លួនជាស្ដេចអូតូម៉ាទិកអីចឹងមែនឬតើពីថ្ងៃនេះតើគាត់ត្រូវដាក់ងារជាស្ដេចអីអេស្ដេចអូចស្ដេចអូចស្ដេចអូកស្ដេចអាយស្ដេចរោគអាស្ដេចអៃស្កាច់ស្ដេចអីណោអូមែនបើហៅថាស្ដេចអាស៊ីមីឡេដូចជាសាក់សមជាងតាំងពីថ្ងៃនោះមក ពូម៉ាក់ត្រូវទីស្គាល់ថាជាស្ដេចអាស៊ីមីឡេពេលណាគាត់ទៅដល់ទីផ្សារម្ដងម្ដងពួកអ្នកលក់ដូរតែងតែប្រកបប្រាប់គ្នាថានៅវើយក៏យើងស្ដេចអាស៊ីមីឡេមកហើយនាំគ្នាស្វាគមន៍ព្រះអង្គផងរឿងទី3រឿងហ៊ុនសែនរំលាយសង្គ្រោះជាតិហើយរងស៊ីថារំលាយមិនបានជាដាច់ខាតឥឡូវបានដំណឹងថានៅទីក្រុងចតុមុខនាយករដ្ឋមន្ត្រីខ្វាង បំរុងនឹងរំលាយគណៈបក្សសង្គ្រោះចោលបញ្ចប់ជីវិតរបស់បក្សនេះលុបចេញពីឆាកនយោបាយនៃប្រទេសកម្ពុជានាពេលមិនយូរលងនេះប៉ុន្តែគំនិតសេដ្ឋកិច្ចពីប្រទេសមហាអំណាចសេរីនិងប្រទេសសេរីនានាបានធ្វើឲ្យនាយករដ្ឋមន្ត្រីខ្វាងថយក្រោយមួយជំហានហើយបើតាមការទស្សន៍ទាយរបស់លោក James Sock ដែលតែងតែបញ្ជាក់ថាខ្លួនជាអ្នកស្រឡាញ់នាយកខ្វាងជានិច្ចនោះ តាមបណ្ដាញ Facebook ថ្មីៗនេះគាត់និយាយថាសភាពការនៅកម្ពុជាមានការប្រែប្រួលផ្លាស់ប្ដូរអាចមានការផ្លាស់ប្ដូរក្រឡាប់ចាក់លែងក្តៅដូចមុនទៀតហើយគឺនាយកខ្វាងអាចដោះលែងប្រធានបកប្រឆាំងជាប់ឃុំឲ្យចេញពីគុកក្នុងថ្ងៃបុណ្យអុំទូកឆ្នាំនេះហើយបើភ្លើងធាវឲ្យប្រធានបកដែលរត់ចោលស្រុកចូលស្រុកបន្តជីវិតនយោបាយខ្លួនវិញ ដូច្នេះអ្នកស្រុកត្រូវតែចាំអ៊ុតមើលថាតើនាយកខ្វាងជ្រើសយកជំរើសណាដែលអាចធ្វើឲ្យខ្លួនមានការចាញ់ឆ្នោតតិចបំផុតក្នុងឆ្នាំ 2018 ខាងមុខ James Sock បានទាក់ទាញឲ្យអ្នកស្រុកទាំងក្នុងទាំងក្រៅឈឺឆ្អាលចូលរួមចំណែកក្នុងរឿងនយោបាយប្រទេសខ្លួនយ៉ាងសស្រាក់សស្រាំក៏ដូចជាសំភីបងវ៉ែ អំពើយងខ្នងខុសខើរបស់នាយកខ្វាងឲ្យទៅជាអំពើល្អវិញតាមរយៈការប្រែប្រួលនយោបាយនៅក្នុងស្រុកក្នុងនាមនៃការបង្រួបបង្រួមជាតិជាវិជ្ជមានដោយចេតនាមនយោបាយពីបដិវត្តន៍ពណ៌នៅក្នុងស្រុកខណៈដែលទាបាបប្រកាសដាក់ពង្រាយកងទ័ពទាសពេញផ្ទៃប្រទេសចាំបង្ក្រាបបដិវត្តន៍ពណ៌និងបង្ហាញថាការទៀមទាឲ្យមានកិច្ចព្រមព្រៀងបារីឡើងវិញលែងមានន័យអ្វីទៀតហើយ តើជាងសុកមានគោលដៅតម្រង់ទៅទិសណាវិភាកដើម្បីជាប្រយោជន៍ដល់អ្នកស្រុកក្រុងទន្លេចតុមុខឬដើម្បីប្រយោជន៍នយោបាយខ្វាងខុសខើប្រៀបផ្សៃឥឡូវសូមបងប្អូនអ្នកស្រុកនៅប្រទេសកម្ពុជាជួយពិចារណានិងវិនិច្ឆ័យតាមការគួរដោយខ្លួនឯងចុះរឿងទី4គឺរឿងសភាស្វារបបនយោបាយសេរីពហុបកប្រជាជនកម្ពុជាជាម្ចាស់អំណាចនិងការបែងចែកអំណាច ដាច់ឡែកពីគ្នារវាងអំណាចនីតិបញ្ញត្តិអំណាចតុលាការនិងអំណាចនីតិប្រតិបត្តិស្របតាមចំពោះទី4មាត្រា61និងច្បាប់ជាគ្មានន័យហើយរលីខ្លួនឯងដូចអំបិលត្រូវទឹកអ្នកមានអំណាចមិនអាចបន្តកុហកប្រជាពលរដ្ឋដូចមុនតាមរយៈការបោះឆ្នោតក្លែងបន្លំតទៅទៀតទេហើយការបន្តកុហក ដាក់ខ្លួនជាអ្នករក្សាប្រជាធិបតេយ្យសេរីពហុបកដោយការប្រន់យកកៅអីដែលប្រជាពលរដ្ឋបោះឆ្នោតទុកចិត្តឲ្យគណៈបក្សសង្គ្រោះជាតិនៅពេលនេះនឹងកាន់តែពិបាកក្នុងការបន្តគោលនយោបាយវិធានសាណាផងការនេះគឺស្មើនឹងការរំលាយចោលមាត្រា61នៃរដ្ឋធម្មនុញ្ញម្យ៉ាងទៀតទង្វើនេះ
ือจิตาสำลับเศรษฐกิจระบบกัมพูชีปีพุทธครองเมตราที่ห้าสับประมวยแสดงอัมพีเศรษฐกิจที่ซาเซรัยแจ้งอย่างฉบับถ้ากัมพูชีประกันระบบเศรษฐกิจที่ซาเซรัยโดยเมียนกาประกวดประแจงคณีโดยเซรัยโดยเมียนตลากาไอทริจินเนทีนี้ในกระทรมสมาพิคณีขนงกาประกอบระบบโรคที่ในกัมพูชีบรรทบพิจับแจ้งเจตโทรเมียนวินิยุกต้นบอร์เตดันเมียนดองดาขั้วหายอนุวัตตามกระทรมที่ซาเซรัยนู้นั่งมันหมอกเพื่อวินิยุกต้นในกัมพูชีที่หรือกระดอกคล้วนเช่นปีกัมพูชีชื่อบรรโตบรรทบบรรซอลตุกแต่เนวินิยกตุนได้เขียนเนอโอกาสนิยมหรือเนอโรคที่ทวนนุ่มอัดมาใส่จะดำคือชิการุมเลี้ยรัฐสภาเจ้าจังสรงปีพุ่งตามเมตราจัดสับประมวยตอนเมตราเก้าสับประมวยในรัฐธรรมนูญชนะมวยปอนประมวยเก้าสับใบก็มีเมตรานาได้นิยีปีในเทวิธีขนมกาดอดูตำนาเรียเตคือมีแต่นิยีอัมปีการุมเลรสเพียโดยพระมหากษัตริย์หรือบรรทออายุคาลอ่อยหกปีพรำฉน้ำตามกะระในจำบัดฉบับคณะพระนโยบายอนุมัติโดยพระแต่มวยมันอาจมีอาญายุกาลครบดันดับเลยจมพุกที่ปนเปิลสได้อัมปีรสเพียเลยกูสมานังก้ารุมเลสถาบันพระมหากษัตริย์สำหรับตามเมตราประบายได้ใจถ้าพระมหากษัตริย์กู้จินเนธเนียกรบสถิตนังเสรีพิบรบประชีพรสจะดามโดยฉะนั้นสถิตนังเสรีพิบประชีพรสแต่บันบอชนอนอ้อยตำนางเรียกแจ้งห้าสปรามรูปนังกรมประสาคมสังกัดจิตเจียงปรามป่วนเนี่ยโดยเมียนสมเลนชนาวสรบจิตกุลานโกตู้เจียงประเทศกัมพูชีมันอาจเมียนนาบ่มเปียบ่มเปลี่ยนบานไลบำเพียนกาบำเพียบำเพียนคือเจกาบำเพียบำเพียนเลือดแดนอัตบัติกัมพูชีโดยดำเนินใจขนมเมตรามวยในรัฐธรรมนูญท่าประเทศกัมพูชีเจปริจีนาจะได้พระมหากษัตริย์ตรงปฏิบัติตามรัฐธรรมนูญนั่งตามหลักที่ประเทศอัตบัติเสรีเปหูปะกาบังคัดบังคำดำนางเรียกเตียงฮกสปรมใบรูปอ่อยคลายเจสเพียสวาอ่อยเลือกได้อนุมัติฉบับตามแบบกัดกระบาลดมเรือมั่วนังกาเชียนเตโรกกาอนุวัตจะบับประเพณีตระบาลมหาชนนังเนชมนิ้งโยธาจีกาพลัดูรบบนโยบายปีเสรีกับหุปะเตโรกประปวนนโยบายแบบไอกระปะได้เชี่ยวรบบประกาศตรองตรองบะเหม็นโดยเวียดนามหรือจันเตก็โดยโปรตุเกสข้างเชิงได้อาเลวอาตุกตีตุกจิมนท่านเอาไปนะเราจะบับในเช่นเจตโทรเมียนโดยเมียนกาอนุวัตเจสได้ตื่นเลือกคณะป่าสังกัดเจ้าโปรติกรรมบัญชีหนึ่งอับอู้ตะดอยกาหุ่มปวดภายในเศรษฐกิจหนึ่งเจริญนาประจีตปฏิปฏิขนงในการนี้มังคอมจัดนิยุภายในตัวออยปุ่งเปรย์เลยจันกันแต่ขลังเหลืองห้อยจันหนึ่งปราประกรรมบัญชีโดยจิตจันบันปราประปฏิกุริขังจึงจิตกุญจึงระบบคลุ้นโดยชนะได้ขนงกาลาติสาปิภพโลกปัจจุบันจันกำพงตรกากูนจึงสมัตรองระวะครวนตัวใบจันเตยจำนายประปนาก็เฮียนจำนายได้รือรุมลีสถาบันเจ็ดมุ้ยอ่อยคล้ายตัวเจียกรมองกาครานิติรอดตุมเนิบและเกี่ยวทาง Nation State และทีนี้นั่งตัวสกอลโดยองกาสหประชาชาติตามรูปเพียบหน้ากบาลเรื่องที่แปมเจ้าลุยเจียเจ้าลุยม้อนเจ้าลุยโก้เจ้าลุยชูแล้วส่งสัวเตอร์ประชิบรอดโปรติกัมมันเจียธาเมียนดังเต้ถ้าไม่ดักน้อมโปรติสับไงเช่นปีประพบนาเก้ตาเมียนดังเต้ถ้าธนาดักน้อมกัมมันเจียเมียนประพบเช่นปีเจ้าลุยเตี้ยเจ้าลุยม้อนเจ้าลุยโก้เจ้าลุยชูเต้บะมันดังเต้แล้วส่งปราบปีกบุญมหาสัตว์ขนมเรื่องนี้มันติดติดจ่อแล้วคืนอาจักสายจึงจำเตี้ยมวยวงรอบตื้อจิตใจลอยกระบาบันดาลอยปุตติกัดมกอาเลวรอดไงไงนี้อาเลวด้วยจิตช่องสีเตี้ยแต่อดลอยติงเตี้ยปีอาจักสายซะบะหนึ่งปลาจมเปี้ยมกับสู่บันเตี้ยคืนท่าเตี้ยเรียบอ่าให้บะบันตื้อก็เตี้ยเวมันงอบกู้วิชื่อเวียสไรกันแต่ลือเพราะดอลจักสายโคตรกาไอจังจำยบสั้นสำจัดกา
dục lớn ở lưu dục bào mùi, dục phép cần đào chẳng cản mùi thắng, thông tàu dù mùi. Lốp lốp đôl cơ bài trụng tí, có bách phép sâu từ lưu vương tí, chia sâu tới mùi cắp, sắp tới bật mặt trưng. À lưu bàn đáy, chạp tia mà đòn mùi mà đòn mùi, nhuất chôl bào tốt tại bình, có bụi mọt bảo, lý tia đôi chênh tư tiệc giang ương ơi, đôi chân ế. Bọn phụ ôn mình bạch bánh tia tê, còn thì dốc phép cần đào chẳng cản, cùng dốc phép bị tì nạp xe ná, từ cúp lừa về từ, nụ về nóng chú lụa phép, lên mốt lên co hơi. Bao vì chỉ tia chương bì, hoặc xa lạp, tại miễn đáy vĩnh, có mình bạch bánh về đây. Cứ bọn phụ ôn còn thì chóp ách, chóp nốm, cúp, hỏi cho một, nâng trong cơ bào về từ, viên nóng thông khẩn sối trong mình bàn. Việc đã ảo vụt lùm o trên kẻ về cháu, hỏi về rút ai mình khẳng. Rương tí bàm mùi. Rương xà lạ bốc, hồn sán xà lạ bốc xong ràng xì. Xà máy đầy chú, chết lên Facebook. Chàng mê đọc nôm thân ạ cầm phú, chàng bảo thiên cả nạ bạc bảo trắng, rương chùm tốt, xót tay phân bảo sắp khẳng bốc bảo chì bảo rạt đôi khỉ, tùm nông chìm miền cơ buôn, rước răng, chanh bì xà lạ bốc nào mùi hơi, mơ tử. À lếu cắt xong khóa khơi miền xà lạ bốc, rước vui chia xà thàn bốc bì. Mối, cứ xà lạ bốc rồi bảo hồn sán, bì cứ xà lạ bốc rồi bảo xong ràng xì. Mối, ông bì xà lạ bốc hồn sán. À lếu mơ khơi thà miền cơ mạch bảo khla, nẹ bốc chìa nạ tổ tùl phó, à ui chìa miền xa đánh phòng. Đôi chìa thà, hồn sán, miền này thà mình chạy bốc, rước bà bằng cả buộc cặp rơi chơi mình bàn tế, khi nhóm hiên cắt. Có khi nhóm cổ vãnh chào, chứa đảm, chứa các mạch đại bởi chứa bởi rốt xong thầy mùi nó cố, kỳ lược lắng bọn tô nằm bởi chấm ọ áo, bởi kỳ đơn thả hôn sàn bọc rồi hốt. Bởi kỳ nơi thầy khởi, có hôn sàn chốt nâng đoàn khuôn đoàn đại. Đại xa thầy khuất chứa xa mạch chất khlâm, nảy bạc tế và đa lược trường, cổ ảnh nàm rồi bọc quát, bạp quát mần ỏi bọc xa mạch chất rùm bạc tế, bởi dắt vô kỳ cơ bọt. Vậy đề xong khánh, cứ quát trực bốc bởi chi phở rốt khăn ông ngôi nó có ở bàn. Bốc cả nạp bạc bởi trang ở bàn, đảm bây ra xa âm nạch này dụ bái. Bốc ông ca giả bởi chi chiết nâng giả cung ông ta đã chiết ở bàn. Đảm bây bàn lùi dụng một thơ vơ ca khả phóng, đã hợp vào khả phóng. Bắt đầu tôi cho vai ảnh nám khả phóng. Quát cho rằng tại thơ vơ đổi nít chỉ rưỡi rưỡi. Hỏi tại anh ta rốt tới bởi tế ảnh nám. Thơ kia rô bạc cách chùm buộc buộc cho vài quạt, đám bay thế nì, nở ca quam trô ôi quạt rẽ xa âm nai to từ tiệt, chùm nai kia đợi con này dây thà. Bao này dây tỏng tỏng mốc, đôi chê thà. Với miếng ảnh nơi vì lưu cơ ba chỉ để hiền chiêng đọc môn nẹ nhóm ở dòng Việt Nam. Còn thầy bóng khoan mà tệ chiết, cũng ôi cho thà quạt chìm ở nốt viết, cờ lách, quạt mơ xài phiệp dồn xam xài sập cọc men. Tại quốc ở nước quốc tại tam bản đâm cho vai ăn nám rồi bỏ quốc rồi hốt. Quốc bàn bòm bài cả nạp bảo hôn xì kích tích. Chỉ đại cú nông sợ phía cháu rồi bỏ quốc bàn đôi chật. Quốc bàn bòm bài cả nạp bảo sang cổ cháu bàn đôi chật. Đói thuê ai ở tây tạ bảo thiên cả nạp bảo ni. Cứ xăm ràng xí, lia lên bị bạc nâng cháp bảo thiên chùm nụ. Cầm dầu khá đã cúc, krom ca cho bảo khăn thẳng cơ bọt chiệt. Hới, tí bòm phật, quốc thuê cho bạp ở rùm lý cả nạp bảo sang cổ khó. Chất bán xâm rạch chết, nếu băng tài xâm phiệt sẽ được cách bị hạ cung ổn tài rạch chết bằng tích tài phần nộp. Phần tài, cơ buồn bọc rồi bọc cốt mà tuần chọc tế, bọc cốt chỉ cừu xả lạ bọc ní xả rạp. Dù bọc ổn, bởi nhập cho chú mô cho riêng xả lạ ní cũng khàn. Xả lạ bọc tí bí cứ xả lạ bọc xâm ràng xì. Xâm ràng xì mình mến nên sẽ nhạc bắt lùi muộn rứ lòng thân áo đôi hồn sáng tê. Cứ cốt nên sẽ nhạc bắt kháng chả hơn phần này đã chịu cả ta chui cốt ở chạy tiên nhạc gồm trổ ban sân thức xong tập vẹo cần đá nó cổ. Cốt bọc nhạc gồm trổ nơi cửa bảo tế nơi bà răng, nơi giá rạch, nơi Ấn Mộng, nơi Canada, nơi Australia, nơi Korea, nơi Campuchia lạc nâng lạc. Dục lưu bàn krak krel đảm bây đầm nơ ca cả nạp bạc sang cổ cháu. Bàn pram ảnh nặng, bàn to tự ảnh nặng tí pram mùi tiết. Quạt pra bìa pra chìa thơ bà tay, đảm bây sẵn đâm pra chìa pra rọt. Chư quạt thà, quạt chìa nẹ pra chìa thơ bà tay bứt thế. Sạch cái đây, xâm rạch rồi bọc bạc thà trâu thua giang nào nú. Cứ quạt chìa nẹ xâm rạch. Bàn chìa miền nẹ vị phía ai kì rì khá. Kì thà quạt chìa pra thiên ắt tà nào mặt.
กดเงินยุติเซลจำนานขังบกสหกุ้มอันตรายจิตอ่อยก้มตรงนโยบายกดก็ดูจิยุติเซลขั้วขังบกประชีพรอดอ่อยจืบกับมุกลุตรงเวอร์บกดเดลกดตายตายประกาศหาจิตตรงเวอร์บกขณะปะกดในเปิลได้ประชีพรอดบรรทุกกดท่ามันกรุบฉันแต่ทีปรุกดหอติโจสุพีเจ้าสวะกดบกประชีพรอดนึ่งเนี่ยก้มตรบกับมุกถากดกระเมียนจมฤทธิ์เอาไว้ได้กูกัดสำคัญนุคือเปลนาได้เหมียนกาตว่าเงือบหลังจีกรมโดยจีกาประมูลพดมมนุษย์ระบบสหกุ้งบังเกาะตว่าเตรียมจีกากรบเสร็จได้ทีระบบปุ๋ยเก๋ทวีดำนาจีดอลตีดาวสรับแต่ลิกมุกซอมรังสีพริมมันดังจีเจงปีกระหายนาทีเจงมกดาวมุกบุญดังหายโดยจีกอดจีเนนอมมุกบุญนุ่ยจังทำไมนี้ในจีกรงปารีขนมเปรี้ยวได้เนี่ยประชีพเทปไต่ขนมขณีทุปัตกรรมอย่างเกาะกลุ่นเตรียมเตี๋ยเตอร์ปฏิหัตทะเลไทยเอาเกาะประชุมกับพรมเปรียงปารีทั้งไอตีมาเผยใบตลาหมวยป้อนประมวลรอยเก้าสมวยหลังวิ่งเนื้อตีเลียนตรูกาเดโรสำรังสีกับเจนมกเพลตเถื่อเอาอันตรายเจียดเมื่อหมกเขินถากระบุนปฏิกรรมนู้กู้สำรังสีเจียนเนตต้องงอมนี่รู้จะไอ้กิจกรรมสำรังสีโครงการทั่วนโยบายรวมล้มระบบรายการนุ๊กสมัญจะท่าอาเลวบ้านสังเกตเคยท่ากรมปฏิวัติการชุกบันเลือกประดาจะร่วมโครงปฏิกรรมหนุ่ดได้แต่ก็มู่ประดาตรลับแต่แกวิ่งเพิ่มกระไรบ้านดำดังท่าเมียนโลกอันใต้ตาโปรเทียนดอมแม่แฮมีดอมมหาโปรเจียเทปไตหมกจู่รวมนุ๊กดำดังจังกระไรดังท่าโลกอันใต้ตาโปรเทียนสำรังสีเจนมกในประเทศอิตาลีดึกน้อมคณะกรรมการนิยุปปะอ้างถ้าฮอนซานมันอาจยอมเลี้ยงคณะปะสังกูเจ้าบ้านเจนตัดขาดประสมาชิกคณะกรรมการนิยุปปะเจนหมกราอ้ายตอนนี้เชื่อกบัดบอกเนี่ยกรมตรวจปะมวยกบัดเจียดแห่งเต้เลี้ยมันเชื่อถ้ากบัดนี้ตุกสัดมันอาฮอนซานรวมเลี้ยงปะสังกูเจ้าบ้านเต้ประฮอนซานก็เมียนจะบับครุกรอนหายมีอย่างเดียดสำรังสีหาโดยจะพลิกคลุนธาคลุนจบชมูจีตนดึกเดลตุลากากมปูลอัดรบหุ่นแสนกมปุ้งแต่รบมกนุกแล้วสมบังปูนนองเนียดจบชมูจูเรียนสลานามุยในสลาเตียงปีอ่อยบ้านรุ่ร่อนประหยัดบัดอกาอาจผู้จอลในปฏิวัติกาชุกส้มจำเรียบสัวบองโพนจนรวมเจ็ดได้สลับวัตชุปฏิวัติกาชุกแต่งขนมสลบแต่งกลายสลบในขนมสลบดำนางเรียปะสังกรเจ้ามันเนี้ยคือลูกลงบนนี้บานรถเจ้าชวนในเปลได้ปะสังกรเจ้าโรงครัวขนมมหาชุสังกเรียกันดาลสมบัติโจโจลเชื่อมวยคณะปะประชาชนถ้าประเจจิตขมายในแต่กับมกบันโตกรบเชื่อเลือบกุลเนี่ยดักนอมเทียดริเตในรูสีกินอมคเนียกรบเบรซเนฟในจันกินอมคเนียกรบมาเซตุงในยูโกสลาวีกินอมคเนียกรบบรอสติโตในกัมพูชีกินอมคเนียกรบซีฮานุคือบกุลขังเลือดให้ได้นอมมกในมหาตกเวทเนียเอามนุษย์ชีติคือในรูสีในจันในกัมพูชีในยูโกสลาวีละปัจจุบันปะประชาชนอนุวัตนโยบายโอเทียนสมาชิกปะสังกัดเจ้าตามมูลฐานเอาโจลจมวยปะเกย์คือจะจมงื้อชลุ่มอำนาจพนักกาบดจีดในขนมระบบคอมมิวนิสต์ยวนจันคือจะจมงื้อชกวดหายชกวดเตี้ยนี่มาเกณฑ์ในเย่ปีบกุลคือจะจมงื้อชกวดมาลองหายมาลองเตี้ยในขนมประวัติมนุษย์จีดประวัติพิภพโลกคือจมงื้อชลุ่มอำนาจในบกโกลธนดักนอมลาโฟลีอาเรเปติชงปะสงกรเจ้าปะเดซายมันดาไอกษาริจูลเมเทวีตามบัญชีตลากากมปูลและกมปงทวีกาซึบอังเกตปีบันดังสมรมเลกนะปะสงกรเจ้าปลัวอำเภอขบัดเจียรบบประเทียนกายสขานุเตประเจจิตไม้ปิบะยุลในอำเภอขบดจิตเฮาเตียบระบบธนะนโยบายขมายปัจจุบันอนาคตประเทศเจียรแต่ชาวเลือดำไลสกอลในมนุษย์เจียรได้เมียนใจในขนองสกเดชแรงกาเจสกอลในสถิมนุทำไมนี่เมียนกาจอดจามอารามเจจรันปิดกาจอดโจลใน
สมาชิกมูลฐานในคณะปะสังกัวเจ้าเชื่อมวยคณะปะประชาชนหรือทารุกมาอุมานีวันบางคลายเจียและก็โกกระกายไปขนมในปะสังกัวเจ้าแต่ลูกบานทวีกาปะเดซัดอำนาจอำนางระบอบเฟซบุ๊กช้ำชันนี่มากัมพูชาในแต่เมียนบกกลธนะดักนอมบาทส่งกลมเพื่อจะขยมกันเจ้าบรเต ก็แต่ปีประยอยตัวครูนให้ตังครูนเพื่อจะธนาดักนอมนโยบายแบบเดชานมันบำราโกลได้ในหลักที่ประเทศตะปไตเต้นุกัมพูชาหนึ่งผมอาจเงยโปรยปีมาห้าพยัญตรายทำไมนามวยเตี้ยบานเต้คือกัมพูชาหนึ่งบ่นโตเพื่อจะขยมกันเชียยวดกล่าวอำนาจเศรษฐกิจฉันหนึ่งกล่าวอำนาจดักการในอาขวะฮอนเซนเชียสถาโป ชิรุมปัญหาสำคัญในกัมพูชาได้น้อมมกในสภาพอันขนมเชียงปัจจุบันคือตีมวยโกลได้ในคณะปะประชาชนกันเชียยวนได้เทือสกรรมมาเพ็บได้ในชานครบแบบย่างดำใบกลางครองอำนาจอ้อยบานยูเฉียนในนิรันต์โปรคือจับปิดไงปรำเปิลนักกระดาไม่ป้อนปรำบุญราชทรัพย์ปรำบุญเมาดำใบสำหรับโกล ได้ขังเลือนี่ถ้าคณะปะประชาชนเกิดอะไรทั่วไปกันล่ะที่มวยโจรวมทุกการบัชนาวดขนมดำลาเพียบเสรียุติธรรมเจียสมบอกครั้งที่ปีมังกรอาสเทระเพียบสังคม ระหดอาการกระดับอำนาจบรรทอนโดยคือเป็นการบัชนาวที่ใบโจรวมบัชนาวให้บัชชังริชเนะเกนในแต่บรรทอนการกระดับปฏิตามรัฐประหารยุทธีพระอารมณ์แจ้งบังเวียเฮียนปรอมเมียนคลังคลังเลยจรณาเนียนเนี่ยได้ปรองเงือบเตรียมเจียกอ้อยดอนแรงการสคานั่งประชังการุมลีปะสังกุศลเอาไว้เกี่ยวกับสะ ในจมพัวมกรบบมาฟยาปนัดการในอาควาฮอนเซนตะปไตตีมวยปะสังครัวเจ้าดำเมียนดักกอมตรอจะกันดาลนักก็ให้ได้กำปงตรวจตัวรงครัวคลังเชื่อกาบังกราปีปะกันอำนาจปรุตังปีกลายสมัยบอชนาวคายกะกระดาปีปอนดับใบเมาตัวเชียปะนิบานขบัดชันแตะประจิตจิตขมายขบัดสมบัดในมกปราสาทองก็นองคุณโจทเวกาขนมสเพียเจ้าให้ ปรับเรียกขมาทางเกคเมนจุมเรือให้ได้ซ่อมรังสีก็เคลื่อนเฮียนปลอกกะอัดเอ็นขมาทางเกน้องเลโจจะจับกลานหนุนขนมรุงกลาละ ที่ปีวัตเมียนในปะเดวัตกาชุกเจมวยประเจี๊ยดขมายกรุบนันเนกาได้ในตาเจี๊ยประเจี๊ยดเมียนสมาระได้เจี๊ยดในยมกาเปียเมตพุ่มสละลายสติสไรเพียบยุติทอนหลักที่ประเจี๊ยดตะปไตตีใบวัตเมียนอันตรเจี๊ยดได้เมียนองกาสหประเจี๊ยดนังมหาอำนาจจังพรำขนงจำนำประเทศเจียฮัทไลไคจังดับประบุนและบานตะตังเกจปรมเพียงปารีมาภัยใบตุลาหมวยปอนประบุนรอยเก้าสมวยดับใบดอสไรปัญหา การเกิดปรนนภิบตัดได้ในกัมพูชาได้เติร์กบานยวนฮันโนเชลเปียนไฮดัมเบลดอสไลเอาไปประเจี๊ยดขึ้นมาตัดตัวบานซอนตะเพียบสถิตสไลเพียบตัดตัวบานระบบนิเตอร์นั่งหลักที่ประเจี๊ยดตะปไตยุทธวิธีชนะชนะระบบปะประเจี๊ยดจนดัมเบลกลางขนมอำนาจประหลาดการบรรทอ เวียประกำลังปราจงกำเพลิงกลุ่มเรียมทเวสังเกียมบาดจันชนาวปัจจบันอาเจเสนาบันเตียภายบุญประกาศหาเวียมันควอลปรือโรมปีกากลุ่มเรียมเซตตะกัจปีบอร์เตโดยสหรัฐอเมริกาเอรอบเตอาควะเวียมันปรือโรมเตสมใบแต่ปนสอดใส่ซอกเขมรได้บาเวียมันลำชนาวบานสำหรับหายชนะให้ประเจี๊ยดเงือบต่อว่าเวียนัง เวียนังกลุ่มใส่นี่บัดตามสมัยรัฐมนตรีวงโสดหรือเวบัมบัตเกียมโดยการได้อาเจรันแจบังเวียประกาศมหาเวียบานกรมเรียมเตี้ยเป็นเวียสมปุตกาบังการกองปุตโตเล็กมารอยมาภัยประบายนักสังตรายทำไมนี่สหปวนนิสัตปัญญวันได้เมียนยุบชนเลงสังหงประเมียนทานังเทือปัตกรรม เมียนคเนียประหารบนปอนเนะประชังการรมเลปะสังครูเจ้าลอยอาหังซาดำใบกาเปียสถิสไรเพียบสลบตามรัฐธรรมนุนคือดำใบบังหายปีกามันโยลพร้อมระบอกกรมเก๋เลือดบับรมเลียกนักปะนามวยเพราะคือจะกาบังเปียบังเปียสถิสไรเพียบเทือนนโยบายในประเจี๊ยดขมายเกอาอางทาเกปมแมนเจียสมาชิกในคณะปะนโยบายนามวยเตสลาดำบงกรงพลงเป็นบันเจงเด็กกาก็หา
สมมติได้ก็
ชีรุ่มในกัมพูชาแต่งทนเทนทอมจิตแต่งทนเทนวัปปะทอแต่งสัตย์ที่สไรเพียบในประเทศเจ็ดกมาคือทัดในขนมกล่องดับได้อาควะมาฟยาบ้าอาควะมันประกอบเอาจนนาเต้คืออาควะได้เชียร์มัจจะรอบสมบัติขังลือนี่ในขนมประเทศเจียนาจะจำกาใจ ปฏิบัติการชกปมยลพร้อมเอาเวทเวอร์แบบนี้ไล่ปลุกคือเจ้าอำเภอเดรชานไว้ไว้ต่างอ้อในสงครามปะเจี๊ยคือเจียตรอบสมบัติระบอบเมตพุ่มกัมปะเจี๊ยสถิตสไรเพียบลัทธิประเจี๊ยตะปไตคือเจียสมบัติปีกำนัดเจียสถิตปีกำนัดระบอบมนุษย์เจี๊ยคือเจียระบอบประเจี๊ยเจี๊ยขมาย มันอาจอาควะดอกโหดเจงบาลัยอาควะฮอนซานคือจะมีมาฟยาเดชานแปลกำลังสำลดประชีเจ็ดขมาตกประชีเจ็ดขมาเจชกายได้ไปกลมปงบัตเทียเวียโดยเดชานดอกยงตะตามปฏิกรรมดอกกกระกกเกรงปีอันตรายเจ็ด สำหรังสีประกาศาสมอยสมาชิกปะสังครัวเจ้าและสากูจุมเฮานึ่งอดลำกติอ่อยรังมอมพลคนแสนผมอาจรมเลปะสังครัวเจ้าบานเตตัวเชียมเมียนวิสาตนกรรมฉบับจังปูนไตรบานสลัดจิงมงไซฮามานิโจฮัตอะไรคารวยหายก็ได้ตานี่ประหารเจ้าอำเภอสิสุโรเวียงสำรังสีคนแสนหนึ่งแกมสคาติดหรือได้หนึ่งเทือเอาไอ้กัมพูชาบัดบองตึกในบรรโตเต เชียงสามสับชนะมาห้อยปลัวคนแสนแกมสคาซอมรังสีคณะปะประเจียจนยุดหนึ่งคณะปะสังครัวเจ้าผมบานเยาปัญหาปรมแดนตึกในกัมพูชาเชียอาตเพียบตีมวยเต้กิเกนอมคเนียสหกาบอชนาวใจอำนาจคเนียในขนมระบบกล่าวอติปอลอาณานิคมยุดหนึ่งกล่าวจักรพรรดิสัตกจันซอมรังสีประกาศาเอาไว้ไว้ผมอาสำรับบานเตปลัว สมาชิกในคณะกรรมการอาจารย์ไตรในปะสังครัวเจ้าเพชรานเช่นมกไกลประเทศไทยสมกลมเชื้อเตลเลอตรงเวอร์บอลลงบนนี้ได้มารถโจจะมวยฮอนแซนหายเทวีเจียตีปรักษาตอนในอาควะโดยหายก็ได้ปฏิบัติการชุกโยธาลำนอกรายการประเทศปมแมนเตลเทวีโดยหลับบ่ายสวาดันดามตีนุไลซิมวยประเทศเจ็ดขมายเชื่อมวยอันตรายเจ็ด ตามระยะกาซาเรือไกลปลอมเปลืองปารีมาไพ่ใบตะลาไม่ปอนปรำบุรกายสมุยเตร่ดำเร้าออยยวนอาณาในกรมเชิงปีการประเทศสั้นสลบตามมาไว้ไว้ได้เมียนขนมกัดปลอมเปลืองปารีได้ดำเร้าเอาขมายลบสันทิสัญญาจ่าเจ้าแต่อาควาออนซานเวียนบันลบเจ้าเตะเวียไทม์แตงสำลดริจีสยามันนี้เอาโจฮาทะเลคาเลยสันทิสัญญาบำเพ็ญบันทายปีปอนปรำเตี้ยพอง ไว้ไว้ได้การเมียนบอกให้ได้โคตรประโยชน์ประเทศกัมพูชาคือดอยซาระบอบประเทศเจียนยมสีเป๊ะระบอบอาควะฮอนเซนกรมนิกันเจียยวนนังธนะดักนอมขมายแต่งอ้อแต่งปะสังครัวเจ้าปะประเทศจนยวนส้มกระลมสีสุคราวนโยบายจะกระปรดเศรษฐกิจบรรทบปีสมรัฐบาลในปุโรหิตเพื่อประเทศกัมพูชาให้เตประเทศเจียนมาเรียบจันทร์เฟือรัฐธรรมนุนทำไมได้ไอประเชียร์ เรื่องปมแมนโดยรัฐธรรมนูญจะอนุมัติโดยกรมไซฮานุนังฮอนแสนกลายเป็นดังวัตเมนองกาสหประชาชาตินุไลปลัวรัฐธรรมนูญปัจจุบันคือเธอโดยกรมเรียนยมนังขมายกระหอบในยมยวนดามใบกัดใดกัมพูชาเอาแต่ยวนโดยบองปอนประชาชาติขมายกรบเนื้อบันดังลือรวยมาให้ อนุมัติรัฐธรรมนูญให้เตประชาชาติขมายเกณฑ์นอมคเนียโจรวมบอชนาทเรศนาดักนอมกล่าวการกรุบกรองไอกรีดในโกโจบอทำไมได้เชื่อดำบงตรัสทัดในกล่าวการกรุบกรองในองค์การสหประชาชาตินี่หายจะดำนอสไลในปะเดวัตกาชุกคือเทวรางนำใบบัมราประชาชาติขมายเจียมวยประชาชาติขมายนังด้อยประชาชาติขมายตีปีฮอนซานปลายยศตวิธีบังกออสเทระเพียบขนงสังกุม คือเธอระโหดเมียนจะลาจอลเติบอาควาฮอนซานประกาศเพียบอาสามชัวหรือรุมเลรัฐธรรมนึงแต่มาดองให้การกับประเทศกล่อมอำนาจเตียนโดยเจียบในประเทศไทยละคืออาควาเวียนมันโตกันอำนาจดอยขมิ้นกาบอชนาวนิฮายเดเกไฮทารัฐประหาโยเทียดำใบตกกรรมปะเจียอัยทัดกล่อมอำนาจนึงต่อโกลหุนนึงกล่อมอำนาจปะ
ปวกมาฟยาปลัดกากันเจียยวนฮานอยนังรอนอบมหาประเทศจันที่ใบยุติวิธีได้นวมออยฮุนซานฟือรัดประหาแต่มาดองนับเปิลจังชนาวดามใบระซาอำนาจตามการโจรวมบอชนาวเจียสมบอกไรครองกากรุบครองอันตรายเจียเจียทหารใต้เปิลประกาศรัฐพอลดังทวีจังเวียบัญชิงรัดกระ โดยฉน้ำปีปอนด์ดับใบเฟื่อรัดประหารกันลำนัดบรรโตระยะเปลี่ยนแปลงฉน้ำเตี้ยโดยในประเทศไทยเรายกเลขาดับใบระซาสันตะเพียบสันตะศักดิ์สเทระเพียบตกอ้อยประเทศเชียดเมียนเปิลบรรโตทวีกาอภิวัตใต้กิจการอภิวัตดับใบบัมราจาวายจันยวนบัมรากรมมาฟยาออกหยาบกายเจ้ากายกรอบเปอร์เจปะปุ๊กได้เมียนแกนนีในเปียกเป็นปีพบโลกขนมประเทศเสรีโดยในสห รัฐอเมริกาสวิสสิงคโปร์ออสเตรเลียฮ่องกงละเอาไว้เชียร์อุปสรรคคือวัตถุมิ้นในจรณาปลอดเชียร์ทัพไตขมายเนี่ยได้บำราประเชียร์ขมายได้รัวกลายสลบหรือขนมสลบแต่เกมเมนกาปิซาวไฮกอมปงเกรปรัวเชียร์ลัทธิประเชียร์ทัพไตในขนมประเทศเสรีเนียนเมียนสหรัฐอเมริกาออสเตรเลีย จรณาตังนุเมียนเจียจรณาปะเดวัตกาชุกจรณาสนาหาเจียเนียนเนี้ยนังกณะปะสังครัวเจ้าละกณะปะสังครัวเจ้าแต่งธนดักน้อมแต่งเนี้ยความตรอเกณฑ์ในแต่เมียนสามกีคเนี้ยตัวเชียรงกัวคือปลัวปะเมียนอนุสาวรีย์อักระโดยเจ้าอำเภอขบันในธนดักน้อมได้น้อมในแต่โจสเพียเจดามให้เมียนประวัติสมกรลมเจียมวยเรียนยมใส่หนุแต่งแกมสคาแต่งซ้ำรังซี คือจะโกนเชิงระบบเสียนุปะลูกสันซานปะรานรัตได้เมียนประวัติเบาปราประเชียเจ็ดขมายปะสังครัวเจ้ากู้แต่กายประจักษ์เขาวิสัยชุบบรรโตสมกรลมความตรอระบบสักในภูมิเรียนยมสัตติงมงกันเจียจันยวนปัจจุบันกู้ตกประเชียเจ็ดขมายเจ็ดทมโดยอดดำกระเตในปะเดวัตกาชุกเกมันเตรียโจรวมสหกาบอชนาวเฉมวยปะกบเจียบบำรายวนฮานอยเต้บากรรมประเชียปมตวนตัวบานไอ กระเรียกนังโปรณะเพ็บตักใดให้บากรรมปเจียปมตอนเมียนรัฐธรรมนุนทำไมมวยเตี้ยเตี้ยปลุกรัฐธรรมนุนปัจจุบันนี้คืออาควะเวชวนชลีกติกติอหายสลักเสหามันนี้บางคลายเจ็บบกกรเท้าเตี้ยเขมรวิจารณ์นังเงียนเชื่อมวยนังกรมประสาทธรรมนุนได้เมียนริจวงสลักใบเนี่ยทวีเจสมาชิก รัฐธรรมนูญได้เมียนประปอนกรุบเกลียวปีเพียใบเจดมบงบางคลายเจประปอนหาสับบกมวยความตรอดอยอาพลาวรานรัตนังซ้ำรังสีหายได้กำปองคลายเชียร์ระบบกรุบเกลียวมาฟยาประกาศในอาควะคนแสนได้อันยัดอวิทย์ฉบับกรุบแบบอย่างบางต่างอ้อรบปีวิสาวตนะกรรมฉบับต่างบุญในการบอชนาวกรุบจนทนะทำไมไม่นิพองฉบับบอชนาวได้สเพียอนุมัติคือสำรับ ปุงเรื่องอำนาจกณะปะประเชียชนเพื่อเอาดำนางเรียนเรียนคลายเจียกรมอาตรโปงกรมอาตรเมปะมนตรีทมทมแตงสีวิลแตงแต่เฮียนบ้านนังกำปงคลายเจียกรมอาตรเมตรโปงครบครบเคลียร์พรัวปัจจุบันสุทธาบันแตงอ้อทัดกรมอำนาจอาควะอนสันตปไตรวบแตงตุลากาสเพแตงปีรัฐบาลสถาบันสลัดแตงสถาบันครบ ประสาทธรรมนุนตุลากากรมปูกองกำลังตัวนกบาลกองเรียนอาวุธหัดองกระเพียบกาเปียหงสันละให้หงสันกรุณไอ้เมียนกององกระเจ็ดมวยมืดเนี่ยนี่ผมตอนกระตัวได้ทัดขนมกันดับได้โกนใจอาควะหงสันมัดแพะหงสันครัวซาดำลองกรมมาฟยาออกงาปกายเจ้ากายกระเปินนุไลขมาในกระสลบหนังขนมสลบได้เจนัสนาฮิต รู้เลยลอมคเนียให้เห็นในเยสได้วินิชัยริกลเลือตรงเวอร์มาฟยาปลายการในระบบอาควะฮอนเซนโดยชนะเกปผมบานยลพร้อมเฟอร์อาควะฮอนเซนเฟอร์เพียงเฟอร์เกลือปะสงครัวเจ้าบานเต้บานในกัมพูชาเมียนกาสงบสงัดผมแมนบานในทาตักนั้นคือเมียนกรุธานุไลตัก บังหรือสระนังทกรนี้ผมมันเมียนในทาเจ็ดตักได้เมียนกรุธานะ
ขมิ้นกรอบเปอร์ขมิ้นปัวนุไลกาปตุปัดวัดกาชุกประชังอาณาในกรมยวนประชังอำนาจในกามาฟยาในกรมอาควาฮอนซานหนึ่งการเมียนหนึ่งครบเปเวเลียครบตีกันไหลชลนาปัดวัดกาชุกกำปงบรรทอนอำนาจตมุกสันซ้ำสันซ้ำเชียนนักนิรันดรถไปโฮกรามสัตว์หรือกรามสเปียนได้กำปงเมียนตุ่มเนตตุ่มน้องเฉียวมวยประเจี๊ยดขมาแต่งขนมสกแต่งไกรสก เพื่อดาวิประเจี๊ยดนำใบบัมราประเจี๊ยดเฉมวยประเจี๊ยดคือเจเนอรมดออัศรมาลคือประเจี๊ยดได้เมียนกรมนัชนาหาเจี๊ยดเมียนกรมลังเฉมนุสเจี๊ยดได้หนึ่งเงือบเชนเจปะเดวัดกาชุกตามระยะประเจี๊ยดโดยชนะประเจี๊ยดขมาได้กรมปงต่อสูหนึ่งชนะในกรุบกาลเดซะให้หนึ่งชนะในขนมสันตะเพียบซ่อมแต่ซอก สัตย์ไทยระเพียบเป็นหัวหายได้กรมมาฟยาในการในอาควาฮอนแสนกรมเราดอยยวนฮานอยนั่งดอตัวโรลีครวนเตอร์ไอ้ปรากฏเลยทุ่มปีในปฏิวัติกาชุกคือรมดอกการเปียปียวนสันนั่งปรากฏสถิตสลายเพียบอาประเจี๊ยดขมายเจียคางกราวทำไมนี่เมียนกาบอมังโกลนักขายไพรเวย์ดอยสงัดก้อยปีใสได้สนามระบบสวากับห้องบานทลายทาเพียกที่ต่างปีเตอร์เลยคือเอาให้ กูบัญชีได้ท่าพรมประตูขมายเราเวียงมายุนเมียนประวัยประหายเชียงไม่ปอนปีรอยจัดสับกิโลเมตรบานเตร์บอบังกูลปัจจุบันเพริ่ยหายในซอดับประมวยเพริ่ยเตียตั้งกิโยแผ่นตีบารังหรือแผ่นตียุนหมกปลาดำใบบอบังกูลไม่ก็มันพดังแต่กรมประชาสัมพันธ์ในองค์การสหประชาชาติยงตามกฎกรมเปลี่ยนปารีมาภัยใบตุลาไม่ปอนประบุนรอยกายสมุยดำใบออยเตียงตัวพรมประตู ด้านขมายุ่นทำไมนี่กัมพูชาบานพดังเตยองการสหประชาชาติปีเรื่องอาวุธคีมีเชื้อกรอบใบระบอสหรัฐอเมริกตมและมังเลกัมพูชาครองเรื่องพรมแดนหายไปได้ก่อเกมมันบังหันไอประชาชาติขมายดังปีรัตพอลเซ็งได้เก็บบันเฟอร์ไปสับบุญเพื่อให้มองหายนี่กัมพูชาผมมันจะตรวจเชื้อสมบัติระบอบอาควาฮอนแซนแต่มันจะไอนูไล่คือเชื้อตรวจสมบัติระบอบประชาชาติขมายเชื้อมวยเลี้ยวขมาย บารังบันโยพร้อมบัมพลายแผ่นตีขนาดมวยเลื่อมร้อยปอนเมาเกียขนาดมวยเลยหาสปอนดำใบสำรวจกาบบังกูลเลื่อมพรมประตูประวัยเชียงมร้อยสายสับกิโลเมตร สถิตไรเพียบในประเจี๊ยดขมายคือสำหรับประเจี๊ยดขมายตัวเจเกมันโจลคณะปะนโยบายนาก็ได้ตัวเกเจประเจี๊ยดได้บานบ่ชนาวดอยปะประเจี๊ยดชนก็ได้สำหรับประเจี๊ยดขมายคือโยธากรมนัดปะในวัดกาชุกได้กลมปงโฆษณาเถื่อกาสับสายคือเจจลนารมดอประเทศกัมพูชาอ้อยบานไอเกเรตปิยวนสั้นรู้เติมเกปลอกกล สถิตไรเพียบอ้อยประเจี๊ยดขมายโจรมบชนาดอยสไรยศแต่ทอดเจคางกลอยให้ประเจี๊ยดขมายก่อเตยแต่กรบชันแต่ประเจี๊ยดมาค้างเตี้ยผมแมนบันไดอ้อยปะอาควะฮอนแซนเฟื่อฉบับรมลีปะมวยเตี้ยดอกยกอาสนะแต่ใจคณีตามยศตะวิธีมาฟยาระบออาควะในกาฮอนแซนแต่ปลายนุไลชุมนุยอันตรายเจี๊ยดสำคัญนะสำหรับช่วยรมดอ ประเทศเจ็ดขมายโดยเจียงกาสหประเทศเจ็ดในโลกอังโตนิโอกูตาเรสโดยสหรัฐอเมริกตามกาดักสมเปียดปีโลกมาเกนโลกเดอร์บินโลกทัดครูสโดยสะกมเอรอบตามนโยบายระบอบโลกเอ็ดเกอร์โดยเจฮัตฮาเลคไฮเนนเนในเกตปรมเปรียงมาภัยใบตุลาไม่ปอนประบุรายการสมุยตามสำใดสหประเทศเมียนประเทศบารังหนึ่งประเทศอินโดนีเซียโดยอาเซียนได้เมียนสมาชิกอาเซียน เอพีเอชโอจะดำโดยจะปนโดยกระไรขันบงละได้เจ้าอุปกรณ์จะได้ในหลักที่ประเทศตะไคร้ดอรั่วระเบิดในอาเซียจำนายประเทศจันประเทศยวนมาเกเมียนสกไดคลาหานบอกบังเจ้าหนึ่งในโยบายจักรพรรดิเศรษฐกิจในโยบายอาณานิคมนู่ประเทศจันหนึ่งไอคลาจะมัดดอทมวยสำหรับกัมพูชาโดยสหรัฐอเมริกาเอรอบอาเซียนจะปนกระไรขันบงละยวนฮานอยไตรใจคอมทเวครวนไอคลา จะประเทศจัดคางกัมพูชาดอลล์ดัมเบย์เรซาตุ่มเนตตุ่มน้องล้อมันเชียนเปลี่ยนมันตุ่จรัดมันเกณฑ์ประวันกูเรคังตะบงจะปนคือเจประเทศกรมรุ่นในอาเซียนสำหรับกัมพูชาให้ได้กำปองช่วยปลกกกัมพูชาพองได้ปัจจุบันกำปองเมนตุ่มเนตตุ่มน้องล้อขนมวิสัยเศรษฐกิจวิสัยนโยบายตุ้ดเจมวยกัมพูชาประเทศต่างปีอาจ
ปุงเริงบังการตุ่มเนตตุ่มน้องอ้อยละอ้อประสาเจียวิจเมียนบันทามเทียดดำใบปุงเริงสถิตไรเพียบนังหลักที่ประเชียตะไต่เดกัมปเชียวัวฮาซะจุ่มเลยตรอปองในปัวอาขบเจียดขนมปะประเชียจนยวนคนแสนเวียธามันปรือโรมปิกาดะกรมเนปสัตกะเลยกัมปเชียหรือเลยเวียเต้ปัวเวียเขมรลอยดำใบตะดาเลงยรอกซีในสหรัฐอเมริกา เวียนเมียนลุยในกัมพูชาคือดำใบเทวสาราเอาโกนขมายแต่ตัวนักกรรมนี่อาจจบจมเปะดอลพอดระยะในพวกอาตรอปองหรือพวกอาจเหมยดมเชื่อดอมเสนาในกายกระเพื่อกายเจ้าเชื่อมนตรีทมทมเชื่อออกญาตุจริตมาฟยาวินิยุกันหนึ่งครัวซาเวลาคนแสนเวประกาศถ้าเมียนลุยดะในบอร์เตเต้แต่ขมายตัวเตยเกิดดังท่าอาขวานคนแสนเวียนเมียนลุยในกรายปลอดเต้ครบติ ตีโปรเวบานปลอกก้าเอาโกนใจเวียทวีกาปเตสัมบัติเอาโกนใจสัจซาโลหัตปรำเปิลสันดานโดยปลอกก้าเชียกรัดกรอมมันเอากระทรวงเฮรันวัฒโรปนดาปีลำไรในเซวาปเตกรรมสัตนิเตโดยฉะนั้นคนแสนมันเตยโยธาประเชียดเจ็ดขมาดังอันตรเจ็ดเก็บเพลือไล่โรคบาลวิสเนสเก็บบานเราเคยถ้ากลัวซาฮอนแสนเบียนลุยรอบเก้าเหนือขนมสห สมอาควาอนซานกับเมืองเงยประเจี๊ยดขมายกมโยกจะล้อมทับประเจี๊ยดขมายดังอันตรเจี๊ยดมันดังปีละบัดกอลตุจรัตในตรอกโกลฮอนซานในปะปุ่มมาฟยาปุ่มกายกระเปือกายเจ้านุไลตาปุ่มอาตรอปองอาตรอเมฮอนซานเตรรถเจ้าสลกขมายมุนปุ่มขบเจี๊ยดมาฟยาปกายกระเปือกายเจ้าหรือ สมกรมมาฟยาประกาศโรเมตรอปองเจ็บปะปุ่นสันเมตากรมเทวอวัยวะอิจรลบำพลางทนเทียนกรรมปเจียนังรมโลภเลยสถิกรรมปเจียรมโลภสถิสไรเพียบในประเจียเจียขมายโดยเจียสถิเทวนโยบายขนองระบบลัทธิประเจียตปไตยปัจจุบันปลัวกาวิวัฒน์ในมนุษยจิต ดาวตุยปีสเพียบปลายปลุลนังตะกอลในกรมมาเฟียประกาศสัตว์เดรัจฉานฮอนซานโปรเจกต์ขมายเจมนุษย์เสียดกับปูดาวตมกเตรกาจำแนดดังเตรกาตัวตัวปอดเมียนไอกระดิษฐ์ไรเตรกาสถิตไรเพียบลัทธิประเจตปไตยนิยสไรเทวปัตตกรรมขนองอาหังซาที่ไอกรมอาควาฮอนซานดังกรมปะบวกกายกับปืบกายเจ้าโดยเจียอารันแต่บันหิงบนเฮียงปอลสารื้นกนกิมละ คือเจ้ากรมสัตว์เดรัจฉานมันก็รบสมารถได้ในรัฐธรรมนูญพ่องปมอาจตัดตัวโยกกาวิวัฒน์เชียวิจารณ์นั้นเงียนเจสระลังกาเปียสัตย์สไรเพียบโกรบมนุษย์เชียดเจตัวเตยของโลกบานเตจะไปแซ่เวียมันคำกาเปียไอกรีปุรณะเพียบตักได้ในเมตพุ่มกรรมปเจียขนงเนียมเวียเจียนะการกับเพลิงนุไลปัวอาเดรัจฉานแบบนี้เตยตาโรลีเรียประเจียเจคมาเจมนุษย์เชียไตรแต่ตัดตัวใจจมเนี่ยปลัวคือดำใบกาเปีย ดำไรเชสกอลในมนุษย์เจียตปุ่มแม่นดำใบกาเปียสเพียวเดริชานในปุ่เวียนุไลนี่หาจากใดสังคมได้จากมูลฐานคริสในปฏิวัติการชุกได้เช่าเลยชันแต่ เช่าเจียมวยประเจี๊ยดขมายนำไปบำราประเจี๊ยดขมายเช่จุ่มเนี่ยในประเจี๊ยดขมายคือเชื่อมวยประเจี๊ยดขมายได้หลังการเมียนเจียดขาดดาวเช่าเลยทอมมาเจี๊ยดในประเจี๊ยดขมายเจมนุษย์เจี๊ยดได้ประเจี๊ยดขมายแต่ทัวอย่างน้าเอาใจจุ่มเนี่ยนี่เคลมเอาขนมกล่อมดับได้เกดาวซ้อนแต่เพียบเป็นการบังโฮเชี่ยมเชื่อเวียงกับเอาเมียนการปล่อยปุ๊บซ่ามาดองเตี้ยได้เจสนาได้ในระบอบประเจี๊ยดในยมเสียนุสนาได้ ไมโครฮอมปอลปอดนังเจสนาไดไมโครฮอมคนสารปอลปอดตีปีกันเจยุนนังคราวอำนาจจักรปอดสัตว์กันเจดลอยประเจี๊ยดขมาเจียมมนุษย์เจี๊ยดนังเจี๊ยประเจี๊ยดกับปงสกอลแต่ตัวในดำไลสกอลในสถิตมนุษย์แต่งขนมสลบแต่งกลายสลบคลากับปงรูในบอลเตสโดยชนะใจจมเนี้ยหนึ่งการล้างเจี๊ยดได้คาดตามระยะปะในวัดกาชูปลัวเจี๊ยปะในวัดลอยประเจี๊ยดเจียมมวยประเจี๊ยดสำหรับประเจี๊ยด เจียดมนุษย์เจียดครบเนียนในการนโยบายตามใบระบอบนิติรัฐสไรประหุปะอนุวัตรลัทธิประเจตปไตยจมเรียบเรียบบองพอนจนรมเจียดได้สดับบรรจุปะในวัดกาชุกแต่งขนมสกแต่งกลายสกส้มออกกลุ่นเจียดที่เมตรีกาบสายระบอบวิจุปะในวัดกาชุกเหนือทั้งไงปุ่นนี้เชียนดาวตีบรรจับหายส้มลูกเนี่ยรวงจำสนับกาบสายระบอบอย่างชมเหนือทั้งไงเสาร์ตีบุญคายวิจิกาขังมกเทียด
ជំរាបសួរបងប្អូនលោកអ្នកស្ដាប់ប្រកបតែនៅសុខភាពល្អសេរីសួស្តីនិងជោគជ័យមហាបវរវិបុលសុខជានិរន្តរ៍តទៅសូមជំរាបលានិង